เอาครับผม สวัสดีครับพ่อแม่พี่น้องนะครับ FC ช่องลูกข้าวเหนียวเสี่ยวอีสานทุกท่านเด้อครับพี่น้อง สำหรับคลิปนี้ก็พาพี่พาน้องมาเปิดราคางัวหน้าคอกครับ มื้อนี้มาอยู่คอกคุณพ่อถนอมนะครับ มื้อนี้มีแม่ลูกจักโคมกว่าพ่อ มื้อนี้เปิดราคา แม่ลูกสามครับ สาม แม่ลูกสามโคมนะครับ แม่สาวจักตัวละพ่อ แม่สาวสาม แม่สาวสามนะครับผม เอามื้อนี้หลายๆ เลยครับพี่น้อง สำหรับผู้ แม่ อยาก ม่านแม่ท้องแม่หนึ่ง แม่ท้องอีกแม่หนึ่งเนาะพ่อเนาะ สำหรับผู้อยากได้งัวไปเลี้ยงเด้อครับพี่น้องนะครับ อยากมักงามๆ มักแม่ลูกจั่งแม่ทั้งหลังนี่ล่ะพี่น้อง เดี๋ยวก่อนไปรับชมคลิปนะครับ มื้อนี้ผมบ่าวว่าที่กะมาฮอดคอกคุณพ่อถนอมก็เลยมีเมล็ดพันธุ์หญ้าครับพี่น้องนะครับผม ครับ คิดถึง ครับ เมล็ดพันธุ์หญ้านะครับ ครับ คิดถึงไร่วิทยาด้วยครับพี่น้องนะครับ นี่ครับพี่น้อง ครับ เมล็ดพันธุ์หญ้าจากไร่วิทยานะครับ อาตาตั้มนะครับผม มื้อนี้มาฝากพี่น้อง ผู้ใดอยากได้ก็ติดต่อไปไร่วิทยานะครับ คิดถึงเมล็ดพันธุ์หญ้า คิดถึงไร่วิทยานะครับ เบอร์โทร 087 นะครับผม 2408895 นะครับ หรือเว็บไซต์นะครับ www.ไร่วิทยา.com นะครับ หรือไลน์แอด ไร่วิทยานะครับผม ผู้ใดสนใจก็ติดต่อไปได้ ครับ คุณพ่อไปทาปูนะครับ ครับ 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 นะครับ เดี๋ยวไปเบิ่งโคมที่แรกกันนะครับ ครับ ผม มาพ่อมานะครับ ไปเบิ่งโคมที่แรกกันนะครับ เอาแม่ลูกโคมที่แรกของคุณพ่อเพิ่นนะครับ งามนะครับ เอาก่อนไปเบิ่งนะครับ คอกคุณพ่ออยู่บ้านใดก็พ่อ เดี๋ยวให้บอกที่อยู่คอกจักหน่อยนะ บ้านมีครับ บ้านมี บ้านมี ตำบลขวาว บ้านมี ตำบลขวาว อำเภอเมือง อำเภอเมือง จังหวัดมหาสารคามนะครับ จังหวัดมหาสารคามนะครับ เบอร์โทรคุณพ่อเบอร์ใดก็พ่อ 064 064 006 006 6263 ครับ 6263 นะครับ ของคุณพ่อถนอมนะครับ โคมที่แรกนะครับ แม่ลูก ลูกตัวที่ใดคุณพ่อ ที่หนึ่งครับ ลูกแรกเนาะ แรกเลย ลูกพ่อใดนี่พ่อ ซีไว้ครับ ลูกซีไว้ 096 จักเดือนแล้วพ่อลูกเพิ่นน่ะ 8-9 เดือนแล้วละ 8-9 เดือนแล้วเนาะ ครับ แม่ผสมอีกไปคุณพ่อ ได้ 2 เดือนแล้วครับ แม่ผสมได้ 2 เดือนแล้วนะครับ รอบนี้ใส่พ่อใดพ่อ KF31 ครับ ใส่ KF31 ครับพี่น้อง เบิ่งใบ นะครับ จักเดือนแล้วพ่ออยู่ในท้อง 2 เดือนครับ 2 เดือน ตรวจท้องไปพ่อ ยัง ยังครับ เอานะครับผม ตรวจท้องให้ได้อยู่นะพ่อเนาะ ตรวจได้ครับ ตรวจได้ เอาสำหรับผู้อยากได้นำคุณพ่อเพิ่นไปเลี้ยงนะครับ หลายปานใดพ่อคู่นี้เปิดไว้ 15 ครับ 155,000 ครับ นะครับ เดี๋ยวคุณพ่อเพิ่นตรวจท้องให้ครับ อาจจะซื้อสองได้สามนะครับ KF31 นะพี่น้อง โอ้ย บ่แม่นครับ สติงเล่นะครับ สติงเล่ สติงเล่ 201 นะครับ เอา คุณพ่อเพิ่นบอกผิด สติงเล่ 201 นะครับ ผสมวันที่ 10 พ.ย. 64 นะครับ ครับ 10 พฤศจิกายน 64 2 เดือนกว่าๆ นะครับ อ้าว สำหรับผู้มักลูกเพิ่นเฮ็ดเขาไปพ่อ เรียบร้อยครับ เรียบร้อยแล้วเนาะ ครับ นะครับ เฮ็ดเขาเรียบร้อยแล้วครับ เบิ่งเนื้อหนังแข้งขานะครับ โอ้ นะครับ แม่สูงประมาณ 145 เนาะพ่อเนาะ ครับ ครับ 45 หนาลึกดีครับพี่น้อง หนา สำหรับคู่นี้ บราห์มัน เอาครับ 1 แสนเท่าไหร่ก็พ่อ 155,000 ครับ 155,000 นะครับ โคมที่แรกไปแล้วครับพี่น้องนะครับ เดี๋ยวไปเบิ่งโคมที่สอง โคมใดพ่อ โคมสอง ไปเบิ่งโคมที่สองนะครับ โคมที่สองสำหรับผู้มักกระทบฮินดูบราซิลนะครับ เอาลูกกระทบ 150 บวกบ่พ่อ 155 บ่พ่อ ประมาณนี้เนาะ พูดแล้ว เอานะครับ แม่ท้องอีกไหมพ่อ ฮะ แม่ท้องไป อันนี้ลูกสาวเด้อครับพี่น้องนะครับ ตัวนี้นะครับ คู่แม่ลูกนะครับ วีโก้ 2 ล้าน เสีย วีโก้ ผสมวีโก้ 2 ล้านได้จักรอบพ่อ สองรอบแล้วครับ สองรอบแล้วนะครับผม แม่ลูก ลูกกับตัวโบดนี่แหละครับพี่น้องนะครับ นี่ลูกเพิ่นนะครับ ตัวโบดตัวนี้นะครับ เพราะว่าจิ๋มบนหด นะครับผม มีโอกาสติดเนาะ อาจจะซื้อสองได้สามเนาะ คู่นี้ ติด ติด นะครับ หลายปานใดล่ะพ่อบัดนี้ เปิดไว้ 14 หาครับ 145,000 ครับ นะครับ อันนี้แม่ ต่อรองได้ ใส่วีโก้ 2 ล้าน ได้สองรอบกว่าๆ แล้ว ครับ กับลูกสาว ไล่ลูกสาวมาเบิ่งนะครับ เดี๋ยวให้เพิ่นไล่ลูกสาวมาให้เบิ่งนะครับผม สำหรับคู่นี้นะครับ แม่ลูก ลูกตัวใดพ่อ ลูกสาวที่อยู่นำแม่ลูกพ่อใด เดี๋ยวนะครับ เดี๋ยวเพิ่นไล่ให้เบิ่ง ปีศาจแดงบ่ครับ เออ ปีศาจ ปีศาจ อ๋อ ปีศาจแดงนะครับ เอาปีศาจแดง PZ130 ใบหลอดมีครบเด้อพี่น้อง ครับ วีโก้นะครับ อันนี้ใบหลอดครบนะครับ อยู่ในท้องแม่แล้วก็ลูกสาวก็ ที่ว่าติดแน่นอน ปีศาจแดง PZ130 นี่ครับ ลูกสาวตัวโบดนี่ครับพี่น้อง แล่นมาหาแม่แล้วนะครับ 140,000 เนาะพ่อเนาะ ครับ ครับ 45,000 นี่ 145,000 คู่แม่ลูก อาจจะซื้อสองได้สาม สองรอบกว่าๆ นะครับ เอา มีโอกาสติดแล้วพี่น้องคู่นี้ครับ เดี๋ยวไปเบิ่งคู่ต่อไปนะครับ คู่ใดอีกครับผม เดี๋ยว เดี๋ยว แม่ดำพุ่นบ่พ่อ อีดำ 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 เอาอีนี่ EF ก่อน เอา เดี๋ยวก่อนไปเบิ่งครับพุ่น เอาไล่จากใกล้ๆ ไปก่อน อันนี้แม่สาวนะพ่อเนาะ สาว แม่สาว F1 ลูกพ่อใดพ่อ ซีไว้ครับ ลูกซีไว้ จักเดือนแล้วครับ 16 17 เดือนแล้วเพิ่นนี่ 16 17 เดือน ใกล้พ่อผสมแล้วครับพี่น้อง เป็น นะครับ หลายปานใดครับพ่อ เปิดไว้ 13 5 ครับ 135,000 นะครับ ครับ งัว F1 ลูกสาว CY096 มีใบเพชรดีกรีด้วยครับพี่น้องนะครับ มีใบเพชรดีกรีให้นะครับผม นี่ใบเพชรดีกรีเป็นทรงจังซี่นะครับ บ่แม่นใบผสมครับ เขาเอิ้นใบเพชรนะครับ ก็ไล่สายพันธุกรรมมาได้นะครับผม เอาสายพ่อนี่นะครับ เอา CY นี่เป็นลูกของเวอร์นอน 349/1 นะครับ ตัวนี้เปิดไว้ 1 แสน เท่าไหร่ก็พ่อ 13 5 ครับ 135,000 นะครับ ใกล้สิจะผสมแล้วเพราะว่า ใกล้สิพ่อผสมแล้ว 16 17 เดือนแล้วพี่น้องนะครับ มันเป็น ลูก CY เป็นบาทแล้ว 096 นะครับ เอาแม่สาวเด้อครับพี่น้องนะครับ เดี๋ยวไปเบิ่งแม่ลูก ว่าอะไรลูกโตไปหาแม่นะครับ เอาเดี๋ยวไปเบิ่งอีกนะครับ เดี๋ยวย่างมาทางพี่นะครับ เอาแม่ม่านก่อนก็ได้ เอาแม่ม่านก่อนเนาะพ่อเนาะ เอาแม่ เอาแม่ท้องนะครับ ตัวนี้ถือว่าเป็นแม่ท้องที่ไหนพ่อ ท้องที่สองครับ ท้องที่สองนะครับ ท้องก็พ่อไหนล่ะพ่อบัดนี้ บอก 31 KF31 พี่น้องนะครับ KF31 นะครับ แต่ 7 เดือนกว่าแล้ว 7 เดือนกว่าบ่พ่อ ครับ ตัวนี้ตรวจท้องประกันให้เรียบร้อยเนาะพ่อเนาะ 100 ล้านเปอร์เซ็นต์ ล้านเปอร์เซ็นต์เพิ่นว่า KF31 ผสมวันที่ 20 พฤษภาคม 2564 กำหนดคลอดเดือนมีนาครับพี่น้อง วันที่ 2 มีนา 65 นะครับ KF31 งัวนอกนำเข้านะครับ แม่นี่สูงประมาณ 150 นะครับ หนาลึก เปิดหลายปานใดพ่อ แม่นี่แสนกับ 5,000 ครับ 100,000 กับอีก 5,000 เนาะ ครับครับ เอา 100,000 กับอีก 5,000 เด้อครับพี่น้อง ครับครับ นะครับ 100,000 กับอีก 5,000 บาท ผมพาเบิ่งรอบโตครับพี่น้อง หนาลึกดีครับพี่น้องตัวนี้นะครับ มักหนาลึกโบดแม่นี่ มาครบเลยพี่น้อง ครบทุกอย่างเลยนะ ครบเครื่องนะครับ แม่นี่บ่มีตำหนิหม่องใดเนาะพ่อเนาะ บ่มีนะครับ บ่มีตำหนินะครับ หนาหนาเพิ่นนี่ งามสำหรับผู้ใหญ่ได้งัวท้องนะพี่น้อง เดือนมีนาคลอดแล้วนะครับ KF31 งัวนอกนะครับ โอ้ ใหญ่หนาลึกนะครับ KF31 เนี่ยก็ลูกมาแห้ง ลูกมันน่ะ เบิ่งครับพี่น้องนะครับ หนาลึกเลยนะครับ งามนะครับตัวนี้ สำหรับผู้อยากได้ไปเลี้ยงก็ลองติดต่อคุณพ่อเพิ่นเบิ่งเด้อครับพี่น้อง เบอร์โทรก็ให้ขึ้นไว้ให้ไว้แล้วต้นคลิปขึ้นข้อความให้เรียบร้อยนะครับ เอาเดี๋ยวไปเบิ่งคู่แม่ลูกนะครับ แม่ลูกนะครับ แม่โบจัดจัดๆนะครับ ฮินดูบราซิลนะครับ แม่กะท้องแล้วพ่อ ที่ว่าติดแต่มันได้สองรอบแล้ว สองรอบกว่าๆเนาะ ครับ ดำปึ๊ด นะครับ เลย เอาดำปึ๊ดเลยนะครับ งัวแดง สีเปลี่ยนเนาะ ติดแล้ว นะครับ ตอนพ่อได้ผสมเป็นงัวแดงเหรอพ่อ งัวแดงงัวแดง ผสมแล้วเปลี่ยนออกมานะครับ เปลี่ยน สีเริ่มเพี้ยนออกมาแล้ว เริ่มเป็นสีเปลือกตาลเนาะพ่อ ครับ อันนี้ลูกสาวลูกพ่อใดพ่อ อันนี้ทศพลครับ ลูกสาวทศพล YZ116 แม่ท้องกับพ่อ CY แยกเพศครับ CY แยกเพศนะครับ CY แยกเพศ 75 เปอร์เซ็นต์นะครับ ผ่านสองรอบกว่าๆ ลูกที่สองในท้องนี่เนาะนะครับ อันนี้ลูกสาว YZ ครับ มีใบมีหลอดครบเด้อพี่น้อง ลูกสาวเพิ่นนะครับ เป็นลำปีตุ่มหายเบิดแล้วนะครับ ตุ่มแผลดีแล้วนะครับ อันนี้ก็ CY096 ครับ มด X นะครับ ผสมวันที่ 27 พ.ย. 64 พี่น้องนะครับ ติดครับ เพราะมันเปลี่ยนสี CY096 นะครับ แดงเป็นดำ เอาหลายปานใดครับคู่นี้พ่อ คู่นี้เปิดราคาพิเศษดิ เอา 16 5 165,000 เนาะพ่อ ครับครับ เอานะครับ แม่ 150 155 พุ้นละพี่น้อง ต่อรองเนี่ยคือเขาว่า ต่อรองได้ เออ นะครับ ต่อรองเนี่ยเหมือนเดิม ต่อรองได้นะครับ เดี๋ยวมาเบิ่งแม่สาวนะครับที่นี่ครับ อันนี้แม่สาวเด้อครับพี่น้องนะครับ ของคุณพ่อเพิ่น แม่สาวลูกพ่อใดล่ะพ่อ แม่สาวนี่ ลูกบอก 68 KF68 เนาะ ครับ จักเดือนแล้วพ่ออายุ 11 เดือนแล้ว 11 เดือน เปิดหลายปานใดพ่อ 75 ครับ 75,000 ครับพี่น้องนะครับ 75 นะครับ สูงประมาณ 100 เกือบ 140 แล้วพี่น้องนะครับ เกือบ 140 เฮ็ดเขาเรียบร้อย งัวตัวนี้มันได้ตี F เด้อพี่น้องนะครับ สีแดงจัดดีนะครับ ลูกสาว งัวผมจับว่าบ่ทันได้เลี้ยง 68 นะครับผม อัดอาหารอีกจักหน้อยนะครับ เนื้อหนังแข้งขาดีแน่นอนครับพี่น้อง เพิ่งเอามาก็ขายได้ เบิ่งหางยาวๆนะครับ 75 ราคาฮ้องครับ มาต่อรองเอาคุณพ่อเพิ่นมาเอาเด้อพี่น้องนะครับ เอาเดี๋ยวเบิ่งตัวสุดท้ายนะครับ ตัวสุดท้ายปิดคลิปจักหน้อยนะครับ ตัวสุดท้ายมีแม่สาว ตัวนี้ผสมไปพ่อ ยังครับยัง เป็นแม่สาวบ่ทันได้ผสมเนาะ เอาแม่สาวบ่ทันได้ผสม ลูกพ่อใดล่ะครับนี่ ลูกบักมดแดง มดแดงนะครับ SK520 เนาะ ครับ นะครับ เนื้อหนังแข้งขาดีครับพี่น้องนะครับ บ่มีตำหนิ 140 บวกนะครับ เกือบ 145 เอา โบดจัดๆ เลยพี่น้องนะครับ คลิปหูขอบดำ ข้อขาดำครับพี่น้องนะครับ หางยาวนะครับ เครื่องโบด แม่นี่หลายปานใดพ่อ เปิดไว้ เปิดไป 85 ครับ เปิดไว้ 80,000 กับอีก 5,000 ตัวนี้ ครับ ลูกสาว SK 520 นะครับ ลูก SK 520 เบิ่ง สูงยาว โครงสร้าง สูงยาวดี โบด นะครับ เบิ่งกินหญ้าก้มบ่เงยพุ้นล่ะพี่น้องนะครับ บ่ได้ว่าอยู่แต่คอกให้กินได้ เอานี่ปล่อยออกมาก็เบิ่งครับพี่น้อง งัวเพิ่นกินหญ้าดีทุกตัวครับพี่น้องนะครับ ปล่อยออกมานี่ครับ เล็มหญ้าดีนะครับ ผู้ใดเอาไปเลี้ยงก็บ่จำเป็นต้องมาขังคอกให้อาหาร ก็คันมีที่ก็ปล่อยออกมากินจังซี่แหละครับ นะครับ เบอร์โทรคุณพ่อนะครับ ท้ายคลิปย้ำอีกรอบหนึ่งนะพ่อ 064 064 006 006 6263 ครับ 6263 นะครับ คุณพ่อถนอม อยู่บ้านมี ตำบล ตำบลขวาว ตำบลขวาวนะครับ อำเภอเมือง จังหวัดมหาสารคามเด้อครับพี่น้องนะครับ สำหรับคลิปนี้ก็พาพี่พาน้องมาเบิ่งแม่ลูก แล้วก็แม่สาวถูกใจนำคุณพ่อ การขนส่งก็ส่งให้ได้ฮอดบ้านอยู่นะพ่อเนาะ ครับ ตามระยะทาง ครับ นะครับ ตามระยะทาง อยากได้ก็โทรมาสอบถามเอาซะก่อน ราคานี่ราคาฮ้องยังต่อรองได้ ถืกใจอีหลีเพิ่นลดให้อีกหลายเป็นหมื่นพุ้นล่ะพี่น้องนะครับ เอา จากลาพี่น้องเท่านี้ ขอบคุณคุณพ่อหลายๆ นะครับผม ครับ ครับ สวัสดี สวัสดีครับ